พี่น้องเอ๋ย ข้าวเต็มนาป่าพวมค้อน ประชากรเริ่มกู่ลี้กันแล้ว คาดและไถ ไซและลัน ลอบแฮ้ว เก็บแล้วขึ้นสู่เถียง ควายบ่มีบ่อนล่าม งัวบ่มีบ่อนเลี้ยง หญ้ากะเกี่ยวมาเกือเอา อีสานเฮาฤดูฝนก๋ายเป็นหนาว ตกถึงคาวฮอดยามแลง แสงทอแววอยู่ฮิมฟ้า บูรพายามเช้าตรู่ ลมหนาวทู่ ลู่ท่งข้าวยามเช้าสะเม็นก๋าย เด็กน้อยลุกแล้วย้าย รื้อผ้าห่มหากองไฟ ตากับยายเพิ่นสุมฝิง นั่งอิงนอเสาฮั้ว ฟังเสียงครัว ทั้งฟันฟืน ทั้งเทน้ำลงล่างเฮือนดังโจกโจก เสียงไก่โอกอีเอกจั่น ขันท่าอยู่บ่อถอง ผู้ฟังเอ๋ย ไก่แม่ลูกอ่อนพากันออกจากหม่อง คุ้ยเขี่ยหาอาหาร ฤดูกาลหลังฝนต่างคนสิหนาวเนื้อ เสื้อกันหนาวฟ้าวหาซื้อ ส่งขายาวฟ้าวหาใส่ นั่งฝิงไฟพวกผู้เฒ่า นิทานเว้าสู่ลูกหลาน ระงมงัวทั่วหมู่บ้าน จั่วน้อยลั่นระฆังโป่ง ฟังเบิ่งโยงโยงเสียง ส่งสัญญาณเป็นการพร้อม ว่าให้สาธุชนน้อม พร้อมอาหารสิใส่บาตร พระเณรยัวะระยาดย้าย ขวาซ้ายฝ่ายถนน กิจวัตรเริ่มต้นของพระภิกษุสงฆ์ ผู้ดำรงศาสนาสืบมาแต่กาลกี้ จนว่ามาสมัยนี้ประเพณีบ่ได้เปลี่ยนพี่น้องเอ๋ย พระยังเพียรวัดบ่ฮ้าง โยมยังสร้างดอกก่อการ ทางอีสานทุกหมู่บ้าน เจ้าบ่ละพระพอฉัน ค่ำเทิงเพลเทิงจังหัน สืบสันติวงศ์เข้า กิจกรรมยามเช้า หนาวทุเลา แดดเริ่มส่องมาแล้ว เสียงนกกดกระปูดฮ้อง ดังก้องห้องละหาน ผู้ยามเบ็ดกับต่าวบ้าน ผู้ออกท่งกะถือปืน ผู้อื่นเอางัวควายออกล่ามตามนาเฮือ เด็กน้อยเฟืออิงเสาไม้ แคมกองไฟ ลมกะไล่อยู่วีวี แสงสุรีแดดแก่กล้า แม่หาข้าวมาสู่กิน นี่ละน้อ ผู้ตายเอาไปฝัง ผู้ยังกะต้องดิ้น บากบั่นขันอาสา พิจารณาดูดีๆ พระมุนีเพิ่นตรัสแจ้ง ไผผู้แยงไปก้ำ วิมานคำสุขล้ำลื่น ยามมื้อเช้าให้เจ้าตื่น ลุกดังไฟนึ่งข้าว เตรียมไว้ใส่จังหันละแน่เด้อ